만약에 제가 이거를 수업하는 데 썼다면, 물론 이제 웬만한 4점들을 다 리뷰를 하겠지만, 이제 가장 좀 저는 이거는 좀 짚고 넘어가야겠다 싶은 게 12번이라고 생각합니다. 이 12번에서 이제 핵심이 되는 게 이 fx랑 OQ로 둘러싸인 부분 넓이랑 삼각형 OQS의 넓이가 똑같다는 거를, 그러면 여기 곡선하고 이 직선 OS 얘로 둘러싸인 넓이하고, 그 다음에 직선 OS, 곡선 fx, 그 다음에 직선 SQ 얘로 둘러싸인 두 도형 넓이가 똑같아야 된다는 걸 알 수 있으니까, 그 차함수 구조를 이용해서 이 fx에서 직선 OX의 방정식을 이제 빼준 거를 생각해 보면, 그래서 이제 그렇다고 생각해 보면 원점에서 접해야 되고, 그 다음에 두 그래프의 교점에서 x축이랑 만나게 되겠죠. 그래서 그 그래프를 그려보게 되면 뭐 이런 식으로 생각할 수 있는데, 여기서 이제 QS 직선이 제 기억으로 X는 B였던 걸로 기억해요. 그래서 여기까지 B까지 잘랐다 생각하면 결국 노란색으로 색칠한 두 넓이는 여기 두 넓이랑 똑같다는 사실을 알 수가 있는데, 근데 요거 이제 그 비율 관계 생각해 보면 여기 X축과의 교점이 0과 B의 3대1 내분점이 돼야 되니까, 그래서 이쪽의 X좌표가 4분의 3B가 돼야 된다는 걸 알 수가 있고요. 그 다음에 한편 이 점의 X좌표는 다시 원래 그림을 보면 이 fx에서 원점에서 접선을 그었는데 곡선과 만나는 또 다른 점의 X좌표니까 근각의수와의 관계를 생각해 보면 금방 또 이 점의 X좌표를 표현하시겠죠. 그래서 위에서 fx가 0이 되는 세근의 합은 이제 0하고 마이너스 a하고 b가 있으니까 이 세근의 합은 b 마이너스 a가 되는 걸 알 수가 있는데, 근데 그게 이 fx랑 직선 OS와의 교점의 X좌표를 생각해 보면 0에선 접했으니까 중근이고, 그 다음 나머점 X좌표를 구하고 싶어서 그걸 네모라고 두면 이 네모가 B-A가 됨을 알 수 있으니까, 즉 이 B-A의 위치가 4분의 3B랑 똑같다. 그러니까 이걸로 관계식을 세우면 이제 AB의 관계식이 만들어지고, 뭐 마지막 조건은 OPR 넓이 계산해서 그걸로 AB의 관계식을 하나 더 세워서 답을 구하면 되긴 해요. 그래서 제가 봤을 때는 이런 거 좀 잘 보고 가면 좋지 않을까, 그런 생각이 좀 들었습니다. 저는 수열 문제 22번 한번 짚고 가고 싶습니다. 먼저 22번을 보면은 수열 AN이 모든 자연수 N에 대해서 AN 플러스 1이 AN이 자연수인 경우와 자연수가 아닌 경우로 나뉘는데, 그리고 AM이 1을 만족시키는 자연수 M이 존재한다고 했을 때 우리가 알 수 있는 거는 1이 나온 다음에, 그 다음에 다음 항이 3분의 1이 되고, 그 다음에 계속해서 3분의 1에 그 다음에 n 플러스 1분의 n 플러스 2, 그 다음에 쭉쭉 이렇게 진행을 하다가 다시 1이 나오는 이 구조를 우리가 규칙을 찾아내야 하는 그런 문제였습니다. 그래서 이 첫 번째 항을 알파 번째 항이라고 두면은 이 1이 다시 돌아오는 시점은 n 플러스 1분의 3n 플러스 3이 3분의 1에 곱해지는 시기겠죠. 따라서 이때의 항은 3알파 플러스 3이 되는 걸 알 수 있습니다. 그래서 이러한 규칙이 다시 한 번 더 반복되니까 우리가 알 수 있는 거는 B1 플러스 B2 플러스 B3가 알파 플러스 3알파 플러스 3 플러스 3에 3알파 플러스 3 플러스 3. 따라서 이 구조를 전부 더하면 13알파 플러스 15가 67이다 라고 나오게 됩니다. 따라서 이러한 구조를 계산해서 알파가 4인 것을 먼저 찾아내야 하는 문제였습니다. 그래서 21번 보시면 gx가 이렇게 극한으로 정의가 되어 있는데, 이 t를 x로 일단 보내봤다고 생각을 해보면 분모는 xfx에서 x 빼고 x를 더한 거니까 xfx가 되고, 분자 같은 경우도 그렇게 생각을 해보면 efx가 되잖아요. 그래서 얘 같은 경우는 그러니까 만약에 분모가 0이 안 된다, 그러니까 x하고 fx가 0이 아니라면 확실하게 이 유리함수 x분의 2가 된다는 사실을 알 수가 있고, 근데 이 조건을 잘 읽어보면 0이 아닌 두 상수 a, b에 대해서 gx가 a에서만 정의가 안 된대요.
그러니까 g가 극한으로 정의된 함수니까 걔가 정의가 안 된다는 건 이 극한 값이 존재하지 않는다는 걸 의미하는 건데, 근데 a는 이제 0이 아니라고 했으니까, 즉 이 얘기는 아까 분모가 0이 되게끔 하는 그 x 중 하나가 0이 분명히 있었기 때문에 이 0을 대입했을 때는 극한 값이 반드시 있어야 돼요. 그래서 아까 말씀드렸듯이 g0은 존재를 해야 된다, 이렇게 생각할 수가 있으니까, 요거는 이제 부정형이기 때문에 직접 대입해서 생각을 해보면 x에다 0 집어넣은 거니까 리미트 t가 0으로 갈 때 분모도 x에다가 0을 대입하면 tft-t가 되고, 분자도 그렇게 생각하면 eft 플러스 t 이렇게 되겠죠. 그럼 극한 값이 있는데 분모가 명백히 0으로 가니까 분자도 0으로 가야 돼서 f0이 0이다, 즉 원점을 지난다는 걸 알 수 있고요. 그런 다음에 이 극한의 의미를 조금만 좀 이제 구체적으로 생각을 해보면, 분자 분모를 t로 나눴을 때 분모는 ft-1, 분자는 2배의 t분의 ft에서 1을 더한 거랑 똑같으니까 미분계수의 정의를 생각하면, 즉 분모는 f0 빼기 1, 분자는 2f'0 플러스 1, 요거에 수렴하게 돼서 분모는 f0이 아까 0이라고 했으니까 즉 마이너스 1분의 2f'0 더하기 1, 요거에 수렴하게 됩니다. 그래서 이게 아직 얼마인지는 모르는 거죠. 네. 그래서 일단 이렇게 한번 냅둬보고, 그 다음에 gx가 x는 a에서만 이제 정의가 안 됐다고 했으니까 이제 그 정의가 되지 않는 이유만 생각해 보면 되겠어요. 그 ga도 생각을 해볼 건데, 그럼 요것도 이제 원인을 보면 아까 이제 x분의 2라고 말할 수 없었던 이유가 x가 0이 안 돼서, 그리고 fx가 0이 안 돼서 라고 생각할 수 있는 거죠. 지금 반대로 말했네요. x가 0이 되거나 fx가 0 돼야 되는데, 근데 a는 0이 아니라고 했으니까 이건 정의가 안 되려면 무조건 fa가 0이 될 수밖에 없습니다. 그래서 이 ga 값이 존재하지 않는다는 건 간접적으로 생각해보면 fa가 0이다, 이게 전제가 돼 있고, 이제 그 상태에서 이제 x에다가 a를 대입해보면 리미트 t가 a로 갈 때, 자 분모가 이렇게 왔다 갔다 하니까 좀 불편하네요. 네. 네, tft 빼기 t 더하기 a, 즉 x에다 다 a를 집어넣는 거예요. 분자도 마찬가지로 생각해보면 이런 걸로 생각해도 되는데, 아까 이제 그 학생분이 이야기했듯이 뭐 t-a를 다른 문자로 치환하셔도 상관없고요. 뭐 근데 저는 그냥 풀어가지고 그냥 하긴 했거든요. 그래서 얘도 일단은 0분의 0꼴인 거를 금방 알 수가 있는데, 분자 분모를 t-a로 나눴다고 생각을 해보면, 네, 그럼 이쪽은 마이너스 1이고 분자는 2배에다가 t-a 분의 ft 플러스 1 이렇게 될 텐데, 그러니까 이 극한이 존재하지 않아야 되니까 최소한 확실하게 알 수 있는 거는 t가 a로 갔을 때 이 분모가 반드시 최소한은 0으로 가야 되겠다, 이렇게 생각할 수 있는 거죠. 그래서 극한값이 없으니까. 그래서 그 조건에 대해서 제가 좀 생각을 해봤는데, 즉 이 녀석의 t로 a로 보냈을 때 극한이 1로 수렴해야만 조건을 만족하게 되니까, 그래서 리미트 t가 a로 갈 때 t-a분의 tft, 이 극한값이 1을 조건을 생각하면 돼요. 그래서 요거는 tft의 곱함수를 뭐 ht라고 생각하면 얘는 h'a가 1인 거랑 똑같으니까 이때 h'을 구해보면 이제 ft에서 tf't를 더한 거랑 똑같은데 거기다 a를 집어넣은 거니까, 그래서 fa 더하기 af'a, 이 값이 1이다, 이런 주장을 할 수 있겠죠. 근데 아까 좀 전에 fa가 이제 0이라고 했으니까, 즉 fa가 0이 돼버리면 a 곱하기 f'a의 값이 1이다, 이런 정보를 알 수 있습니다. 그래서 지금까지 얻어진 정보로 관계식을 세워보면 아까 f0이 0이고 그 다음에 fa가 0이라고 했고, 그 다음 문제 조건에서 fx가 2차 함수라고 했으니까 최고차 한계수만 문자로 세우면 되거든요. 그래서 fx를 뭐 이를테면 최고차 한계수를 p, 그리고 0,0, a,0 지나니까 이런 식으로 이제 식을 세우게 되면 아까 a 곱하기 f'a가 1이라고 했으니까 a에서 요거 f'a 구해보면 pa가 되겠죠. 그래서 얘가 1이니까 pa 제곱이 1이다, 이런 첫 번째 등식을 얻게 되고, 그럼 두 번째 등식은 아까 요거를 이제 해석을 안 했거든요. 즉 gx의 치역이 b가 아닌 모든 실수다, 요것만 이해하면 이 문제는 끝나는 건데, 그럼 확실한 건 아까 이제 이 fx가 0이 되는 건 x좌표가 0인 거랑 a밖에 없었어요.
그래서 0하고 a를 빼면 다 gx가 확실하게 x분의 2라고 말할 수가 있으니까 이 gx를 대략 그려보면 네, 일단 요렇게 아이고 그냥 막 그려도 되는데 네. 요렇게 생겼고, 근데 뭐 이제 a가 정확히 얼마인지 모르는데 뭐 그냥 대충 여기쯤 있다고 치면 요건 지금 정의가 안 된 거죠. 그래서 뚫어주고, 그리고 이제 문제가 되는 게 아까 G0은 분명히 극한값이 있었기 때문에 얘가 존재를 한단 말이죠. 그러니까 얘가 다만 이제 얼마였는지는 모르는 건데, 근데 지금 조건에서 보면 이 GX의 치역이 B가 아닌 모든 실수래요. 근데 이 문제의 포인트는 B가 0이 아니라고 했으니까, 그러니까 이 얘기는 지금 A도 0이 아니기 때문에 이 A에서 생기는 함수값, 그러니까 요 놈만 쏙 빼고 다른 건 다 G의 치역이 돼야 된다, 그런 뜻이니까 결국은 무조건 함수값 중에 0이 현재 비어있기 때문에 반드시 GX가 원점을 지날 수밖에 없겠구나. 즉 요거를 좀 이해하는 게 포인트였던 것 같아요. 그래서 G0이 0이라는 거는 아까 우리 G0의 극한을 이렇게 정리했으니까 얘가 결국 0 나와야 된다, 이렇게 해주면 분자가 0이 돼야 돼서 F' 0의 값이 네, 마이너스 2분의 1이다. 이런 정보를 얻을 수가 있기 때문에 아까 여기 fx식 세웠죠. 네, 그래서 이것도 F' 0을 구해보면 x 날리고 0 집어넣어 보니까 마이너스 ap가 되고 얘가 마이너스 2분의 1이다. 이렇게 해서 즉 정리하게 되면 ap의 곱이 2분의 1, 이런 두 번째 정보도 얻게 됩니다. 그래서 요거 두 개의 식을 연립을 해보면 둘이 나눠보죠. 그러면 a제곱 p에서 ap를 나누면 a만 딱 남고, 그럼 1에서 2분의 1 나눴으니까 2겠죠. 그러면 p는 곱했을 때 2분의 1이니까 4분의 1 이렇게 되고요. 마지막으로 b만 구하면 되는데 요건 아까 이 gx의 치역이 b가 아닌 모든 실수라고 했으니까 결국은 아까 a에서 gx 값이 정의가 안 됐기 때문에 이 빵꾸난 점, 이 점의 y 좌표가 b가 되겠다, 이런 사실을 알 수 있습니다. 그래서 얘는 아까 gx식이 x분의 2였으니까 a가 2였죠. 그래서 함수값 구해보면 1입니다. 그래서 b가 1이다. 이렇게 정리하면 a는 2, b는 1 이렇게 되고, fx의 식은 p가 아까 4분의 1, a가 2였으니까 2차 함수식은 이렇게 돼서, 그래서 아마 제 기억으로 f3a 더하기 2b를 구하라고 했는데, 그래서 a가 2, b가 1이었으니까 대입해보면 f8을 구해주면 되겠죠. 그래서 4분의 1 곱하기 8 곱하기 6 해서 12다. 이렇게 답을 구해주시면 되겠습니다. 좀 어려운 문제긴 했던 것 같아요. 네.